మెరుపు ముందుగా కనిపించి ఉరుము తర్వాత ఎందుకు వినిపిస్తుందో మీకు తెలుసా? ఆకాశంలో మెరుపు పడినప్పుడు లైట్, ఉరుము రెండు ఒకటేసారి వస్తాయి. ఎలాగంటే లైట్ అనేది సెకనుకు 3,00,000 కిలోమీటర్ల వేగంతో చాలా వేగంగా ప్రయాణిస్తుంది. అదే ఉరుము అయితే సెకనుకు 340 మీటర్ల వేగంతో చాలా నెమ్మదిగా ప్రయాణిస్తుంది. దీన్ని బట్టి మన కళ్ళకు లైట్ వెంటనే చేరుతుంది, కానీ ఉరుము యొక్క శబ్దం మన చెవులకు చేరడానికి కొంత సమయం పడుతుంది. ఇలా మెరుపు కనిపించిన 3 సెకండ్లకు ఉరుము వినిపిస్తే అప్పుడు పిడుగు 1 కిలోమీటర్ దూరంలో పడిందని అర్థం. సైంటిస్టులు కూడా ఇదే పద్ధతిని ఉపయోగించేవారు.